고래랑이 누가 이랬어? 어떤 고양이가? 아우 속상해요. 응? 눈 옆에 큰일 날 뻔했잖아. 해랑아, 해랑이 아파도 꼬리 흔들고. 우리 해랑이 어떡해요? 벌써 다 먹었어? 응? 해랑아 벌써 다 먹었어? 아니 이걸 여름동해 받아줘야 돼. 해랑 여름 아이고 예뻐요. 동해 바다야 사바다 사바다 사여름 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 귀여워. 왜 귀를 그렇게 하고 있어? 응? 귀를 왜 나까지 짚고 있어요? 네? 서동희씨? 말씀 한번 해주세요. 동희씨? 그 표정은 뭐죠? 동희씨 한 말씀만 해주세요. 어떻게 생각하시죠? 그 표정은 뭐야? 응? 엄마가 또 동해 이뻐하니까 여름이가 질투해가지고 또 왔어. 강아지 한 마리, 두 마리, 세 마리 편하게 TV를 볼 수가 없습니다. 족보집이에요. 사비를 그렇게 많이 넣어?
어때? 강아지다. 애기 강아지야. 저 본 거 찾죠?